މައްކާ ސަލާމަތްކުރޭ! މައްކާ ސަލާމަތްކުރޭ! ޒަމްޒަމް ސަލާމަތްކުރޭ! ޒަމްޒަމް ސަލާމަތްކުރޭ! ޙަރަމްފުޅު ސަލާމަތްކުރޭ! ޙަރަމްފުޅު ސަލާމަތްކުރޭ! ކަޢުބާ ސަލާމަތްކުރޭ! ކަޢުބާ ސަލާމަތްކުރޭ! ﷲގެ ޚަލީލްގެ ދަރިންނޭ! ގެފުޅު ސަލާމަތްކުރޭ! ގެފުޅު ސަލާމަތްކުރޭ! ގެފުޅު ސަލާމަތްކުރޭ! ﷲގެ ޙަރަމްފުޅު ސަލާމަތްކުރޭ! ޒަބީޙުﷲގެ ދަރިންނޭ! ހުރި ހަލާކެއްގެ ބޮޑުކަމާ! ހުރި ހަލާކެއްގެ ބޮޑުކަމާ! އޭ ޖުރްހުމްގެ އަޚާ، ކީއްވެގެން ތިއުޅެނީ؟ އޭ ހައިސަމް ބުން ރައުސްގެ ދަރިކަލުންނޭ! އިސްމާޢީލްގެފާނުގެ ކާފަ ދަރިކަލުންނޭ! އުޑުތައް ކުދިކުދިވެގެން ދާ ފަދަ، ބިންތައް ފަޅަފަޅައިގެން ދާ ފަދަ، ފަރުބަދަތައް ވެއްޓިގެން ދާ ފަދަ ކަންތައްތަކެއް ގެފުޅާ ކުރިމަތިވެއްޖެ. އެއީ ކޮން ބިރެއްތަ ޖުރްހުމްގެ އަޚާ؟ ޙިމްދަތު ބުން ޣަމްޢާން، ޤައިދާރުގެ ދަރިކަލުން ނާބިތުގެ ކާފަ ދަރިކަލުންނޭ! އަވަހަށް ގެފުޅު ސަލާމަތްކުރޭ! އެތާނގާ ބުދުތައް ބެހެއްޓިއްޖެ. އެތާނގެ ފާރުކޮޅުތަކުގާ ޝިރުކުގެ ޤުރުބާންތަކުގެ ލޭ އުނގުޅައިފި. ނާޙިރު ބުނު ޒާރިޢު މިތަނަށް އެބަ ވަޑައިގަންނަވާ. މައްކާގެ ޝޭޚް، މަނިކުފާނުގެ މަންމާފުޅު މަނިކުފާނާގެން ރައްކާވީ މިފަދަ ދުވަހަކަށްޓަކާ. ޙަރަމްފުޅު ބުދުތަކުން ފުރައިފި. ހަނދުގެ ކަލާނގެ ޒުންނާޤާއަށް، އިރުގެ ކަލާނގެ ޒާތު ޙަމީމަށް، ޒުހުރާ ތަރީގެ ކަލާނގެ އަޞްފަރަށް ޖަމަލްތައް ޤުރުބާން އެބަ ކުރެވޭ. އޭ މީސްތަކުންނޭ، އަވަހަށް އަސްތަކަށް ސަވާރުވޭ. لبيك، لبيك، المطاف بين يديك. إله مكة لبيك، ذات حميم تضيء بين عينيك. لبيك، لبيك، ذات حميم تضيء بين عينيك. إله مكة لبيك، عشتر ابن شريكيك. لبيك، لبيك، عشتر ابن شريكيك. لبيك، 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 تضيء بين عينيك. لبيك، لبيك، يا الله، يا الله، يا الله، يا الله. لبيك، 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 يا الله. لبيك، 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 لبيك. އަރަންޒަނުގެ ދަރިންނޭ! އަރަންޒަނުގެ ދަރިންނޭ! ޖިންނީންގެ ދަރިންނޭ! ގަބުރުތަކުގެ ސިންގާއިންނޭ! ފަރުބަދަތަކުގެ ބާޒުންނޭ! މައްކާގެ ޝޭޚުން އެތިބީ މިހާރު އައިސް. އިބްރާހީމްގެފާނުގެ ދަރިކަލުން އިސްމާޢީލްގެފާނުގެ ބޭފުޅުން، އެ ބޭފުޅުންނަށް އަވަހަށް ސަޖިދަ ޖަހާ. އެބައިމީހުންނީ ޢީލްގެ ކާހިނުން. އަވަހަށް ސަޖިދަ ޖަހާ. ކަލޭމެންގެ ބޯތައް އުފުއްލާ. މާތް ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ސަޖިދަ ކުރުމެއް ނެތް. ކަލޭމެންގެ ހިތަށް ޝައިޠާނު ވަސްވާސް ވެއްދީ ކިހިނެއް؟ ﷲގެ ގެފުޅު ބުދުތަކުން މުޑުދާރު ކުރަނީތަ؟ ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ކަތިލެވޭ އެއްޗެތީގެ ނަޖިސް ލޭ ގެފުޅުގެ ފާރުތައް ހަޑިކުރަނީތަ؟ ކަލޭމެންގެ ބޯތައް އުފުއްލާ ނިކަން ބުނެބަލަ. އެހެން ނޫނީ އަހަރެންގެ މި ކަނޑިން ކަލޭމެންގެ ބޯތައް ކަނޑާލާނަން. އަހަރެންގެ އަހުގެ މުއްތަކުން ކަލޭމެން ޗިސް ޗިސް ކޮށްލާނަން. ކަލެއަކީ ޔަޢުރުބުގެ ޒާރިޢުގެ ނާހިރުތަ؟ އާ. އަހަންނަކީ ޒަބީޙުﷲ އިސްމާޢީލްފާނުގެ އެންމެ ދޮށީ ނާބިތުގެ ޔަސްޖުބުގެ ނާހިރު. އޭ މައްކާގެ ޝޭޚް، އޭ މައްކާގެ ޝޭޚް، އަޅުގަނޑުމެންނާ ދެކޮޅު ނުހައްދަވާ. އަޅުގަނޑުގެ އެދުމަކީ އަޅުގަނޑުމެން ކަލާ މިކަން ގަބޫލު ކުރެއްވުން. އަރަންޒަނުގެ ދަރީންނޭ، ހިނގާ އަހަރުމެންގެ ނަމާދަށް. ތިޔަގޮތަށް ހަޅޭއްލަވާ އަޑުގަދަ ކުރަމުންތަ ނަމާދު ކުރަނީ؟ އަހަރުމެން ކާފައިން ކަމުގައިވާ އިބްރާހީމްގެފާނަށާ އިސްމާޢީލްގެފާނަށް މާތް ﷲ އެންގެވީ މި ގެފުޅު ވަށައިގެން ޠަވާފު ކުރާ މީހުންނަށާ ނަމާދު ކުރާ މީހުންނަށްޓަކާ ގެފުޅު ޠާހިރު ކުރުމަށް. މި ބުދުތައް މިތަނުން ނަގާ. އަހަރުމެން ކާފައިން ކަލާނގެތަކުގަ އަތްނުލާތި. އަހަންނަކީ އިބްނު ގަމޫގެ ކާފަ ދަރި، އިސްމާޢީލްގެފާނުގެ ގައިދާރުގެ ކާފަ ދަރިކަލުން. މިހިރަ ހަރުކަށި ބަދަވީ ކަލޭގެޔާ އަހަރެމެންގެ ވެރިޔާ ދިމާކުރަން ކަލޭ އުޅޭ ކަހަލަ. އޭނާގެ ގައިކޮޅުން އެންމެ އިސްތަށިފުކެއްގަ ބީހިލިޔަސް، ކަލެއަށް އަޑެއް އިވޭކަން އައްޔެއް ފެންނާކަށް ދުލެއް ނުކުރާނަން. އަވަސްކުރޭ، ކަލޭގެ ބުދުތައް ހިފައިގެން ދާން އުޅޭ. މިއީ އަހަރުމެން އެންމެންގެ ވެސް ގެއެއް. އަހަރުމެން އަޅުކަން މިކުރަނީ އީދަށް. ކަލޭމެންނަށް އެނގޭނެ އެއީ އިބްރާހީމްގެފާނުގެ ކަލާނގެކަން. މާތް ﷲ އަޅުކަން ކުރާ މީހަކު މި ބުދުތަކާ އެއްކިބާވާނެ. އަހަރުމެން މިތަކެއްޗަށް މި އަޅުކަން ކުރަނީ އެކަލާނގެ ޙަޟްރަތަށް ކުއްތަންވުމަށްޓަކާ. މާތް ﷲ އަށް ޝަރީކު ކުރާ މީހަކަށް ފާފައެއް ނުފުއްސަވާނެ. ކީކޭ؟ ތިކިޔާ އެއްޗެއް އަހަރެންނަކަށް ނުވިސްނުނު. އޭ މިތިބަ އެންމެހާ މީސްތަކުންނޭ! އަހަންނަކީ އިސްމާޢީލްގެފާނުގެ ދަރިކޮޅުން އައިސްފައިވާ ރައުސްގެ ފުތް ހައިސަމް. ތިޔައީ ކޮންބައެއްތަ؟ އަހަރުމެންނަކީ އަރަންޒަން ވަންހާގެ މީހުން، ޖިންނީންގެ ދަރިކޮޅުގެ މީހުން، ކަލޭމެންގެ އަންހެން ދަރިންގެ މީހުން. އަހަރުމެން ދިރިއުޅެނީ ކަލޭމެންގެ މިރަށް ޖަމަނާ ދެމެދުގައިވާ ހިސާބުގަނޑެއްގަ. އެއީ ވަލުޖަނަވާރާ ސިންގާޔާ މިބާވަތުގެ އެއްޗެތި ވަރަށް ގިނަ ހިސާބެއް. ޔަމަނުގެ ސަރަހައްދުގަ އުޅޭއިރު، ބުދަށް އަޅުކަން ކުރަނީ ކިހިނެއް؟ އެތާ އުޅުއްވަނީ ﷲ އަށް އީމާންވެގެން ހުންނެވި ރަސްކަލެއް. އެއީ ސަބާ ބުން ސަބާ. އަހަރުމެންނަކީ އެންމެ ގަދަފަދަ އެންމެ ހަރުކަށި ބަދަވީ. ރަސްކަލެއް ދެކެ، ލަޝްކަރެއް ދެކެ އަހަރުމެން ބިރެއް ނުގަންނަ. ކަލޭމެންނާ އަހަރުމެން ދިމާކޮށް ނުހަދާ ސަބަބަކީ، ކަލޭމެން މި ގެފުޅު ވަށައިގެން ގިރިށުތަކެއްހެން އުޅޭތީ. ގިރިށަކީ އޭ؟ ގިރިށަކީ ކޯއްޗެއް؟ ކަލޭމެން މިތާގަ އުޅެނީ ކަނޑުގަ ގިރުސްތައް އޭގެ ޝިކާރަ ވަށާލައިގެން އެނބުރި އެނބުރި ތިބޭހެން. އަހަރުމެން ކާފައިން އިސްމާޢީލްގެފާނު ދެކެ ހަމަ މިބުނި ގޮތަށް ގިރުސް ދެކެ ބިރުގަންނަ ގޮތަށް ވަރަށް ބޮޑަށް ބިރުގަނޭ. އެބޭފުޅުން އެމީހުންނަށް އޭރު ކިޔަނީ ގިރުސުންނޭ. އެކަމަކު މިއަދު ކަލޭމެންގެ މީހަކަށް އަހަރުމެން ކިޔާނީ ޤުރައިޝެކޭ. ފުދިއްޖެ. ކަލެއަށް އަމުރުވެވިގެން ވަނީ ކަލޭގެ ކަލާނގެތަކާ ޤުރުބާންތައް ހިފައިގެން ދާން. ބަސްއަހާ ކިޔަމަންވޭ. ކިޔަމަން ނުވެއްޖެއްޔާޔޯ؟ އެހެން ކަމަކަށް އަހަރެން ގޮވާލަން. އެހެންވިއްޔާ ކަލޭ އިސްލާމްވޭ. އޭރުން އަހަރުމެންނަށް އޮތް ކަމެއް ކަލެއަށް ވެސް އޮންނާނެ. އެ؟ އިސްލާމް ކަމަކީ ކޮބާ؟ އެއީ ﷲ އަށް އެކަނި އަޅުކަން ކުރުން. އެކަލާނގެއާ އެހެން އެއްޗެއް ޝަރީކު ނުކުރުން. އަހަރެންގެ ކަލާނގެޔޯ؟ ތަޅާ ފުނޑުފުނޑު ކުރޭ. ޤުރުބާނީތައް އަންދާލާ. ހިނައިގަނެ. އަހަރެމެން މި ނަމާދު ކުރާ ގޮތަށް ނަމާދު ކުރޭ. އެގޮތަށް ޢަމަލު ނުކޮށްފިނަމަ؟ ދެން އޮތީ ކަނޑި. އާ. ގެފުޅު ތެރޭ ހަނގުރާމަތަ؟ އޭ ޙަރަމްގެ ޝޭޚުންނޭ! ގެފުޅުގެ ތެރޭ ކަލޭ ކާފިރުވާ ކާފިރުވުން ހަނގުރާމަޔަށްވުރެ މާ ނުބައި. އާ. ހަނގުރާމަ ކުރުމަށްވުރެ ފިތުނަ ފަސާދަ މާ ނުބައި. މައްކާގެ ޝޭޚުން، މި ބަދަވީ ކަލޭގެއާ އޭނާއަށް ތަބާވާ މީހުންނަށް އެއްދުވަހުގެ މުހުލަތު ދީފިން. އެމީހުން ރަނގަޅަށް ވިސްނާ ގޮތެއް ކަނޑައެޅުމަށްޓަކާ. ޖުރުހުމްގެ އަޚާ، މިއަދު ކަލޭމެން ތި ގޮވާލާ ކަންތައްތަކުގަ އެކުވެރިކަމާ ރުޅިމަޑުކޮށް ހިމެނޭނަމަ، އެކަމަށް އަހަރެން އިޖާބަ ދޭނަން. މާދަމާގެ ޟުޙާ ވަގުތާ ހަމަޔަށް ހަނގުރާމަ ހުއްޓުމަށް އަހަރުމެން ދެބައިމީހުން އެގޮތަށް އެއްބަސްވަމާ ހިނގާ. އެމީހުންގެ ފާފަތަކާގެން އިރުއަރަންވާއިރަށް މިތަނުން ދުރަށް ނުދިޔަނަމަ، ނިޔާ ކަނޑައަޅާނީ އަހަރެމެން ކަނޑިން. އަހަރެންގެ ޝޭހުންނޭ މާފުކުރޭ. މައްކާގެ ވާދީ ފޭބޭ ގޮތެއް ނުވޭ. ވައި ވަރަށް ގަދަ. ވިދުވަރު އެހާމެ ބިރުވެރި. ގުގުރުން ފި ކަނޑައިންދާ ފަދަ ބާރަށް. އޮހޮރިގެން އަންނަ ފެން ހީވަނީ ފެން ހަމަކޮށް އަންނަހެން. އަހަރެން މުޅި އުމުރުގަ އެފަދަ ކަމެއް ނުދެކެން. އެހާ ވެސް ބިރުވެރި. ކޮއެފުޅާ، ކަލެއަކީ މިރަށުގެ އެންމެ ލޯއަލި މީހާ. އެއްޗެއް ކަލެއަށް ސާފުވިތަ؟ ނުވޭ. އެހާ އަނދިރި. ވިލާ މަތީ ވިލާ ފަރުބަދަތަކާ ޖެހެންދެން ހުރި. ޤިޔާމަތްދުވަސް ލައިގަނެގެން އުޅޭ ހީވަނީ. ކަލޭމެންގެ ކަލާނގެ ކުރެވޭނެ ކަމެއްތޯ ބަލާ. މައްކާގަ ރޭ ހިނގި ކަންތައް ހިނގީ ކަމަކާ ނުލާ ކަމަށް ހީވޭތަ؟ އަޅެ ހީވޭތަ؟ އެހެނެއް ނުވާނެ. އެހެނެއް ނުވާނެ އެއްގޮތަކަށް ވެސް. އިބްރާހީމްގެފާނާ އިސްމާޢީލްގެފާނު ބިނާކުރެއްވި ގެފުޅުގެ ވެރިރަސްކަލާނގެ ގަންދީ ބުނަން. ރަނގަޅު. ތިޔަ ބުނީ ތެދެއް ޖުރުހުމްގެ އަޚާ. ގެފުޅު ހިމާޔަތްކޮށްދޭނެ ވެރިޔަކު ގެފުޅަށް ވޭ. ކަލޭމެންގެ ވެރި ރަސްކަލާނގެ ތަސްބީޙަ ކިޔާ، ތަކްބީރު ކިޔާ، މާތްކޮށް ހިތާ. ޠޫފާނުގެ ބިރުވެރިކަން ކެނޑި، މިކަމުން ސަލާމަތްވަންދެން ކަލޭމެން ނަމާދު ކުރޭ. އިރު އެރީމާ އަހަރުމެންނަށް ކަލޭ ޖުރްހުމްގެ އަޚާ ބޭރުން ޚަބަރުތައް ގެނެސްދީ. الله أكبر! الله أكبر! الله أكبر! މި ގެފުޅަކީ ﷲ ގެ ގެކޮޅެއް. އެ ގެކޮޅު ހިމާޔަތްކުރާނެ ވެރި ފަރާތެއް ލިބިގެންވޭ. ހިމާޔަތްކުރާނެ ފަރާތެއް ލިބިގެންވޭ. ދުނިދަނޑިތަކެއްވެސް ލިބިގެންވޭ. އޭ ދަރިފަސްކޮޅުގެ މީހުންނޭ! އޭ ދަރިފަސްކޮޅުގެ މީހުންނޭ! މާތް ﷲ އެމީހުންނަށް ހެއްދެވިގޮތް ދެކެން ބޭނުން މީހަކު ހުރިނަމަ، މި ފަރުބަދަ މައްޗަށް އަރާ ސައިލް ދަތުރުކޮށްފައިވާ ގޮތް ނިކަން ބަލާބަލަ. މާތް ﷲ ގެ ދުޝްމަނުން ޠޫފާނުން ސަލާމަތްވެގެން ފަރުބަދައިގެ ހިމާޔަތް ހޯދި. އެހިނދު ސައިލް އައިސް ވާދީގެ ތެރެއަށް އުކާލި. މިއަދު އެތިބީ މަރުވެފަ، ފަނިކާފައިވާ ފަތްތަކެއްހެން ކުނިކޮޅަކަށް ވެފަ. މާތް ﷲ އެކަލާނގެ ގެފުޅު ދިފާޢު ކުރައްވާފި. ހަމަކަށަވަރުން ﷲ އީ ބާރުގަދަ ގަދަފަދަވަންތަ ރަސްކަލާނގެ. الله أكبر! الله أكبر! الله أكبر! وخليل الله بنى ودعا الكون فلبى كالطاغي رام حمى فواساه يهدي. البيت بيت الله، البيت بيت الله للناس تحت البيت المعمور، وملائكة الأقداس غمرته بفيض النور. ގައިދާރުގެ ސިއްތި ފާރަކުރޭ. ބަގީޗާއާ ދުރުގަ ދުނި ހިފައިގެން އެކަނި ތިޔަ ހުރީ ކީއްވެފަ؟ އަހަރެންގެ ހިތަށް ވާހަކަތަކެއް އެބަ އަރާ. އެމީހުން އެ ވާހަކަތައް އަހާނަމޭ ހާދަ ރަނގަޅޭ ވެސް ހިތަށް އަރާ. އަހަރެން އެމީހުން މިދިމާއަށް އަނބުރާލާނަން. އޭ އިސްމާޢީލް ދަރީންނޭ! މިހުރީ ހިންދު ބުން ގަމްޢާ. އޭނާ މިހުރީ އެއްޗެއް ބުނަންވެގެން. އަވަހަށް އާދޭ، އަވަހަށް އާދޭ، ﷲ ތިބާމެންނަށް ރަޙްމަތް ލައްވާނެ. އަހަންނަށް ފެންނަ ގޮތުގަ އިސްމާޢީލްގެ ދަރިން ވަޒަންވެރިވެފައިވާ ތަންތަނަށް ދިޔުން ފެނޭ. އަދި ކީއް؟ އިބްރާހީމްގެފާނުގެ ބޭފުޅުން ގާތަށް ގޮސް، މައްކާއާ މެދު އެޅިފައިވާ ޒިންމާ ހަނދާންކޮށްދޭންވީ. ކަލެއަށް ފެންނަނީ އިސްމާޢީލްގެ ދަރިންގެ ތެރެއިން އެކި ތަންތާނގަ ތިބި މީހުންގެ ގާތަށް ގޮސް، އެނބުރި މައްކާއަށް އައުމަށް ގޮވާލާ ގިރުށުންނަށް ހަދަންތަ؟ އާ. ބަދަވީންގެ އަމާލިގުން އިއްޔެ ބުނި ވާހަކަ ހަނދާނެއް ނެތްތަ؟ އެ މީހުންގެ ކާބަފައިން އިސްމާޢީލްގެފާނު ދެކެ ބިރުގަންނާތީ އެކަލޭފާނަށް ގިރުސޭ ކީ. އެކަމަކު މިއަދު އަހަރެމެންގެ ތެރެއިން ކޮންމެ މީހަކާ ދިމާއަށް ޤުރައިޝެކޭ ބުނުން މާ އެކަށީގެންވޭ. އާ ހިންދަކް، އަހަރެން އަޑު އަހައިފިން. ކަލޭގެ ތިޔަ ހުށަހެޅުން ގަބޫލުވެސް ކުރަން. އަހަރެން ދަތުރު ފަށާނީ ހައިތަމް ބުނު ރައުސް ބާބިލަށާ އަދި އެ ހިސާބުގަނޑުގެ ރަށްތަކަށް ފޮނުވާ ގޮތަށް. ހަމަ އެހެން އަހަރެން ކަލޭ ފޮނުވަން މި ގަސްތު ކުރަނީ ޔަމަނަށް. އަހަރެން ދާނީ އަހަރުމެންގެ ބޮޑުބޭބެ އިސްމާޢީލުގެފާނުގެ ބޭފުޅުންނާ އެކަލޭގެފާނުގެ ޔަޢުޤޫބުގެފާނުގެ ބޭފުޅުން އެތައް ޒަމާނެއް ވަންދެން އުޅުއްވަމުން ގެންދަވާ ތިހާމަށާ، ޝާމަށާ، ސައިނާޔަށާ، މިޞްރަށް. ބައްޕައަށް ސަލާމް ހުރި. އަހަންނަކީ ބައްޕަގެ އިމްރާން. އިމްރާނަށް ސަލާމް. ދަރިފުޅާއެކުގަ ހުރީ ކާކު؟ އަހަންނާއެކުގަ މިވާ މީހަކީ ދުރު ސަހަރަކުން އައިސްފައިވާ މީހެއް. މައްކާއިން. އަހަރެންގެ ބޭބެގެ ދަރިއެއް. އިސްމާޢީލްގެފާނުގެ ދަރިކޮޅުން އައި މީހެއް. ހުރި އުފަލެއްގެ ބޮޑުކަމާ. ކޮންކަހަލަ މީރު ވަހެއްތަ؟ އެކަމަކު ނިކަން ބުނެބަލަ، ކިހިނެއްތަ މިތަނަށް އައީ؟ މިޞްރުގެ ސަރަޙައްދުން އެތެރެވީ ކިހިނެއް؟ ފިރުޢައުނުގެ ޖާސޫސުން ކިބައިން ސަލާމަތްވީ ކިހިނެއް؟ އެމީހުންނާ ބަދަވީން މީހުންނާ ޢަރަބީން ދެކެ ފިރުޢައުނު ރުޅިއަންނަ ވާހަކަޔާ، އެމީހުން މަރާ ވާހަކަ އަޑު އިވިފަ ނުވާ ކަހަލަ. އިމްރާން، އެމީހުން ވައްދާ. ޢިއްޒަތްތެރި ޝައިޚަށް ސަލާމް. އަޅުގަނޑަކީ ނާހިރު ބުނު ޒާރިޢު، އިސްމާޢީލްގެފާނުގެ ނާބިތުގެ ކާފަ ކުއްޖެއް. ބޮޑުބޭބެގެ ދަރިފުޅަށް ސަލާމް. މިޞްރުގެ ސަރަޙައްދުން އެތެރެވީ ކިހިނެއް؟ ފިރުޢައުނުގެ ޖާސޫސުންގެ ކިބައިން މާތް ﷲ ސަލާމަތް ކުރައްވައިފި. މާތް ﷲ އެއީ ރައްކާތެރި ކުރައްވާ އެންމެ އޯގާވަންތަ ރަސްކަލާނގެ. ކަލެއާ އެކުގަ މިހުރީ ކޮން ކުއްޖެއްތަ؟ އެއީ މުޤައްވިމް ބުން ނާހިރު، އަޅުގަނޑުގެ ދަރިއެއް. މަރްޙަބާ، މަރްޙަބާ. އަހަންނަށް ކިޔަނީ ޔަސްހަރު ބުން ޤާސް. މާތް ﷲ ގެ ޞަފީ ޔަޢުޤޫބްގެފާނުގެ ލާވީގެ ދަރިއެއް. ތިޔަކުދިން ގޮވައިގެން އެއައީ އަހަރެންގެ އިމްރާން. އެއީ ޞާލިޙު ކުއްޖެއް. މާތް ﷲ ރުއްސަވާތޯ އަބަދުވެސް ބަލަން. އަހަރެން އޭނާ ރުހި ޤަބޫލު. އެއީ ފިރިއެއް. ދެކުދިންގެ ބައްޕައެއް. ފިރިހެން ކުއްޖަކާ އަންހެން ކުއްޖެއްގެ. އިރުއަރާ އިރު އޮއްސޭ ކޮންމެ ދުވަހަކު އަހަރެން މި ހުންނަނީ ފިރުޢައުނާ އޭނާގެ ބައިވެރިން ދެކެ ބިރުން. އެމީހުންނަކީ ބަނީ އިސްރާއީލުގެ ދަރީންނަށް ބިރުވެރިކަމުން ފުރިގެންވާ ބައެއް. އެމީހުން އަހަރެންގެ ދަރިން މި ގެންދަނީ ކޮން ތާކަށް ކަމެއް ވެސް ނޭނގެ. ބަނީ އިސްރާއީލުންނާ މެދު މިހާ ހިސާބަށް ކަންތައް ގޮސްވާ ކަމެއް ނުދެނަ ހުރިން. ރޭގަނޑާ ދުވާލު ބިރުން އެމީހުންގެ ޝޭޚުން ހޮހޮޅަ ހޮހޮޅައިގެ ތެރޭގަ ފިލާ ތިބޭ ކަމެއް ނުދެނަ ހުރިން. ހިތާމައިގެ ބޮޑު ކަމާ ދަރިފުޅާ. ޔޫސުފްގެފާނާ އެކަލޭގެފާނުގެ ބައްޕާފުޅުގެ މަހާނަ ދަންނަ ހުރިހާ ފިރުޢައުނުތައް މަރުވެ ހިނގައްޖެ. ދެން ވެރިކަމަށް އެރީ ދެކުނުގެ ފިރުޢައުނުތައް. އެއީ އިސްލާމް ދީނަށް ޤަބޫލު ކުރާ ބައެއް ނޫން. އެމީހުން އަހަރުމެންނާ އެއްވެސް އަހްލަކުން އެއްބަސްވުމަކަށް ވަފާތެރިއެއް ނޫން. ލާވީ ބާގާގެ ޝައިޚް، އަހަރުމެން މިޞްރަށް މިއައީ ކީއް ކުރަންތޯ ކޮން ކަމަކުތޯ ނާހާނަންތަ؟ މާތް ﷲ ގަންދީ ބުނާ. ކަލޭމެން ތިޔަހާ ބޮޑު ބުރައެއް އުފުލައިގެން މިޞްރަށް ތިޔައީ ކީއްކުރަން؟ ހުރިހާ ތިމާގެ މީހުންގެ ހާލު ބަލަން. މައްކާގަ ހުރި މާތް ﷲ ގެ ގެފުޅަށްޓަކާ އެމީހުންގެ ބޮލުގަ އެޅިފައިވާ ބޮޑު މަސްއޫލިއްޔަތު ހަނދާންވެސް ކޮށްދޭން. މައްކާއަށް ހުރި ޝައުގުވެރިކަމެއްގެ ބޮޑުކަމަށް، އެރަށް ބިނާކުރި އިބްރާހީމްގެފާނާ އިސްމާޢީލްގެފާނުގެ ދަރީންނަށް ހުރި ޝައުގުވެރިކަމެއްގެ ބޮޑުކަމަށް. އަދިވެސް ގެފުޅު އެބަހުރިތަ؟ އާ. މާތް ﷲ އެ ގެފުޅުގެ މާތްކަމާ ޝަރަފްވެރިކަން އިތުރުކޮށްދެއްވާފި. އޭ ކާފާ، ކުޅަދާނަވެގެންވާ މީހުން އެ ގެފުޅަށް ޙައްޖުވުމަށް މާތް ﷲ ފަރުޟު ނުކުރައްވާތަ؟ އަޚާގެ ދަރިފުޅަށް މާތް ﷲ ރަޙްމަތް ލައްވާށި. އަހަރުމެންގެ ތެރޭގަ ކުޅަދާނަކަން ލިބިގެންވާ މީހަކީ ކާކު؟ އަހަރުމެން އަޅުންނަށް ވެއްޖެ. މިތިބީ ފިރުޢައުނުގެ އަޅުންނަށް ވެފަ. ނިކަމެތިވެ ބޯލަނބަން ޖެހިފަ. އެއްވެސް ކަމަކަށް ބާރު ނުހިނގޭ ފަދަ ގޮތެއް. ނަބީ ބޭކަލުންގެ ދަރިކަލުންނޭ، ފިކުރު ބޮޑު ނުކުރައްވާ. އެކަމަކު، ބަނީ އިސްރާއީލް މީހުންނަށް މި ހާލު ޖެހުނީ ކީއްވެތަ؟ ބައްޕާ، ނުރޮއެ. މާބޮޑަށް އަޑުގަދަ ނުކުރޭ. އަމިއްލަ ނަފްސު ކޮންޓްރޯލް ކުރޭ. ކަލޭމެންގެ ވާހަކަ ކިޔާދޭން ބޭނުންތަ؟ ޔޫސުފްގެފާނާ އެކަލޭގެފާނުގެ ހުރިހާ ބޭބެންނަށް މިޞްރުގަ ތިބެވޭނެ ގޮތް ހަދާދިން ފިރުޢައުނުންނަކީ އަސްލު ޢަރަބިން، ބަދަވީން. އެމީހުންގެ ސަބަބުން މާތްވެގެންވާ އިސްލާމް ދީން މުޅި ރަށަށް ފެތުރިގެން ދިޔަ. އެކަމަކު ޔަޢުޤޫބުގެފާނުގެ ދަރިން މިޞްރުގެ ތަނަވަސްކަމާ ތިޔާގިކަމުގެ ތެރޭގަ ނިކަމެތިކަމަށް ލޯބިކުރި. ފިރުޢައުނުގެ މީހުން އެމީހުންނަށް ބާވަތް ބާވަތުގެ ޢަޒާބު ދަނީ ދައްކަމުން، އެމީހުންގެ ދަރިން ކަތިލަމުން، އެމީހުންގެ އަންހެނުންގެ ޢިއްފަތްތެރިކަމުން އަރާގަންނަމުން. އެއީ އެމީހުންގެ ވެރިރަސްކަލާނގެ ކުރިމަތި ކުރެއްވި ބޮޑު އިމްތިޙާނެއް. ނަބީ ބޭކަލުން ބޭފުޅުންނަށް، އިމާމުކަމުގެ ވާރުތަވެރިންނަށް މިފަދަ ހާލެއް ޖައްސަވާނެތަ؟ އަޚާގެ ދަރިފުޅާ، މާތް ﷲ އިބްރާހީމްގެފާނަށް އެންގެވި ބަސްފުޅެއްގެ އަޑެއް ނާހަންތަ؟ إني جاعلك للناس إماما. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު މީސްތަކުންނަށް އިމާމެއްކަމުގަ ލައްވަމުއޭ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނު ދަރިފަސްކޮޅުން ވެސްމެ ވަޙީ ކުރެއްވިއޭ، ތިމަން ރަސްކަލާނގެ ޢަހުދު ބަސްފުޅު އަނިޔާވެރި އަޅުތަކުންނަކަށް ނުލިބޭނެ. ޔަޢުޤޫބުގެފާނުގެ ބޭފުޅުންނަށް މާތް ﷲ ބޭއިންސާފު ވޮޑިއެއް ނުގަންނަވާ. ކަލޭމެން ދެމީހުން އިސްލާމް ދީންމަތީ ތިބިކަމަށް ވީތީ މާތް ﷲ އަށް ޙަމްދު ކުރަން. ތިޔަކަހަލަ ޞާލިޙު މީހުން މަދުން ނޫނީ ނުފެނޭ. މިއަދުގެ މުސްލިމުންނަކީ މަދު ބައެއް. މިއަދު އިސްލާމް ދީނުގެ ތެދުމަގުގަ ހިފަހައްޓާ މީހަކީ އަނގުރު އަލިފާންގަނޑެއްގެ މަތީގަ ހުރި މީހެއް ފަދަ މީހެއް. ވާހަކަ މާ ދިގުވެސް ކުރެވިއްޖެ. މި ހިސާބަށް ދިޔައިރު އަދިވެސް މިއުޅެނީ މެހުމާންދާރީކަން އަދާ ނުކުރެވިގެން. އެ ދެމީހުން ކަލޭގެ މެހުމާންދާރީގަ މިރޭ ބައިތިއްބަން ވީނު އިމްރާން. އެންމެ ރަނގަޅު ބައްޕާ. ހިތުގެ އަޑިން މަރުޙަބާ ކިޔަން. މަރިޔަމް. ޔޫކާބިދް އެއީ އަހަރެންގެ އަންހެނުން. އެއީ އަހަރެންގެ ބޮޑުދައިތަ ކުއްޖެއް. މިއީ މަރިޔަމް. މަރިޔަމަކީ އަހަރެންގެ ދަރިފުޅު. ކަލޭމެން ތިޔައީ ކީއްކުރަންތަ؟ ކޮބާތަ ހާރޫން؟ އަހަރުމެން އައިއިރު އޮތީ ނިދާފަ. ތިޔަ ކުދިންނަށް ރަޙްމަތް ލައްވާށި. މި ދެމީހުންނަކީ އަހަރުމެންގެ އަޚުންގެ ދަރިން. އިބްރާހީމްގެފާނުގެ އިސްމާޢީލްގެފާނުގެ ދަރިފަސްކޮޅުގެ ބައެއް. އެއީ އަހަރުމެންގެ މެހެމާނުން. މީހުން އަވަހަށް މި ބިމުން ފޮނުވާލާ. އަހަރުމެން ދެމައިން ގެއިން ނުކުތްއިރު، އެބައިމީހުން އެހިސާބުން އެބަ އަންނަކަން އެނގޭ. ކޮންކަމެއްތަ ހިނގަނީ؟ ފިރްޢައުނުގެ ސިފައިންނާ އިންސްޕެކްޓަރުން ފޮތްތައް ހިފައިގެން. އެ ފޮތްތަކުގަ އަހަރުމެންގެ ތެރެއިން ފިރްޢައުނުގެ މަސައްކަތަށް ދާންޖެހޭ މީހުންގެ ނަންތައް ވޭ. އެމީހުންނަށް ފިރްޢައުނުގެ ސިފައިން ދަނީ މަސައްކަތަށް ނުކުތުމަށް އަމުރު ކުރަމުން. ބައްޕަގެ ނަން ގޮވާ އަޑު އަހަރުމެން އެހިން. ފިރްޢައުނުގެ ހިދުމަތުން ފިލާ މީހުންނަށް ދޭ އަދަބަކީ އެމީހަކު މަރުވަންދެން ތެޅުން. އަހަރެންގެ މައްޗަށް އޮތީ ނަފްސު މީހުންނާ ހަވާލު ކުރުން. ކަލޭމެން ގާތަށް އަހަންނަށް އެނބުރި އާދެވޭ މިންވަރުގަ ވާނަމަ، އެނބުރި އަންނާނަން. އެހެން ނޫނީ، މާތް ﷲ ގެ ޙަޟްރަތަށް ދިޔައީ ކަމަށް ބަލާ. މިއަދުން ފެށިގެން. ހިނގާ ސަހަރާގެ ތެރެއަށް ފިލަން. އޭ އިމްރާން. މާތް ﷲ ކަލޭމެން ސަލާމަތް ކުރައްވާށި. ކަލޭމެން ދެމީހުން އަވަހަށް ސަލާމަތްވޭ. އަހަރުމެންގެ ގައުމުގެ މީހުން ސަލާމަތްވޭތޯ ވަރަށް ގިނައިން މަސައްކަތް ކޮށްފައިވޭ. އެކަމަކު އެމީހުން މާ ލަހެއްނުވެ ފިރްޢައުނުގެ ސިފައިންގެ އަތްދަށުވޭ. ދެން އެމީހުން މި މަގުމަތީގައި ޞަލީބަށް އެރުވިފައި ތިއްބާ ފެނޭ. އަހަރުމެންނަށް ސަލާމަތެއް ނެތް. އަހަރުމެންނަށް އޮތީ ނިކަމެތިކަން މަތީ ނިކަމެތިކަން. މިއީ ކަލޭމެން ކާފާފުޅު ﷲގެ ނަބިއްޔާ އިސްމާޢީލްގެފާނު އަހަރެމެންގެ ކާފަޔަށް ދެއްވި އަހުދު ކަށަވަރު. އަހަރެމެންގެ އަތުގަ މި ކޮޕީން އެބައޮތް ރަސްގެފާނުގެ ޝާހީ އުރަކޮޅުގެ ތެރޭގަ. މުޅިން އެއްގޮތް މާތް ރަސްގެފާނު. ކަލޭމެން ގަޒިއްޔާގެ އަޑު އަހަރެން އަހައިފި. އަހަރެމެން ރަށުގަ ވަޒަންވެރިވެ އެތަން މިތަނަށް ފެތުރި އުޅޭ އިސްމާޢީލްފާނުގެ ދަރިފަސްކޮޅުގެ އެންމެން ގެނެސްދޭނެ ގޮތެއް އަހަންނަކަށް ނޭނގެ. އެމީހުން މިތަނަށް ޖަމާކޮށްފިއްޔާ އެމީހުން ކަލެޔާ އެކީ ދާން. އަހަރެން މަޖްބޫރު ކުރާނެހެން ކަލެޔަށް އަޅެ ހީވޭތަ؟ އެހެނެއް ނުވާނެ. ނަބީ ބޭކަލުންގެ ދަރިންނާމެދު އެގޮތަށް ޢަމަލެއް ނުކުރެވޭނެ. އެކަމަކު، ކަލޭ ތި އެދޭ ކަމަށްވުރެ، ކަލެޔަށް މާ ރަނގަޅުވާނެ ހަދިޔާތަކެއް ލިބުން. މުދަލާ މޭވާ. އެ ހިފައިގެން ގެފުޅަށް ދިޔުން ރަނގަޅުވާނެ. އަދި ކަލޭ ރައްކާތެރި އަމާން ހިސާބަކަށް ދެވެންދެން، އަހަރެންގެ ސިފައިންގެ ފައުޖެއްވެސް ކަލެޔާއެކު ފޮނުވާނަން. އަދި ކަލެޔަށް ވަރުގަދަ އަޅުންތަކެއް ހަދިޔާ ކުރާނަން. އެއީ ގެފުޅު ކަންތަކުގަ ކަލެޔަށް އެހީވެދޭނެ ބައެއް، ޚިދްމަތުގަ އުޅޭނެ ބައެއް. މޫސުމުގެ ތެރޭގަ އެތާނގަ އުޅޭ މީހުންނަށް ކަލޭމެންގެ ބާރު ފެނުނީމަ ކަލޭމެންނާ އެމީހުން އެކުލަވާނެ. ކަލޭމެން ދެކެ ބިރުގަންނާނެ. ރަސްގެފާނު އެ ވިދާޅުވީ ވަރަށް ރަނގަޅަށް. ހާބޫން. ކަލާނގެތަކުގެ ވެރި ކަލާނގެ. މިއީ އިބަރަސްކަލާނގެ އަޅާ. އަދި ކާހިނެއް. އަހަންނަކީ ގަދަފަދަ ބާރާއިގެން މަތީ ޞަޢީދުން އައި ފިރްޢައުން. އަހަރެންގެ ކާފާފުޅު މިޞްރުގެ ޞަޢީދު ޠާހިރު ކުރެއްވި. އަހަރެންގެ ބައްޕާފުޅު ޞަޢީދުގެ ތިރިބިންތައް ޠާހިރު ކުރެއްވި. އަހަރެން މިހާރު މި ޠާހިރު ކުރަނީ އެތާނގެ ސަހަރާތައް. އިބަކަލާނގެ ފައްޅިތައް މަރާމާތު ކުރަން. އިބަކަލާނގެ ކާހިނުންގެ މުސާރަ ހަމަޖެއްސި. މިހުރީ އިބަކަލާނގެ ކަލާނގެވަންތަ ދަރިކަލުން ފާޅުވެފަ. އިބަކަލާނގެ މިދޮށީ މާތް ދަރިކަލުން ވަޑައިގެން، އިބަކަލާނގެ ވަޢުދު މިއޮތީ ފުރިހަމަވެފަ. އިބަކަލާނގެ ޚާދިމް ހާމާން. ކަލެއަކީ ކާކު؟ ޢިއްޒަތްތެރި މާތް ފިރުޢައުން، އަޅުގަނޑު އަތުގަ މިއޮތީ ބަރުދީ ފަތްކޮޅު. އަޅުގަނޑުގެ ކާބަފައިކަލުން އަތްޕުޅުން ލިޔުއްވާފައިވާ ފަތްކޮޅުތައް. އޭގަ ސާހިބާ ފާޅުވެވަޑައިގަންނަވާނެ ކަމަށް ޚަބަރުވޭ. އާމޫ. ކަލެއަކީ ކާކު؟ އަޅުގަނޑަކީ ހާމާން. ހާމާންގެ ދަރި ހާމާން. އަޅުގަނޑުމެންނަށް މިނަން ދެއްވީ އާމޫން ކަލާނގެ. މިނަންތައް ނެގިފައިވަނީ އެކަލާނގެ ނަންފުޅު. މި މާތް މުޤައްދަސް ފައްޅިއާ ބެހޭ ވާހަކަޔަކީ ކޮބައިކަން ބުނެދީބަލަ. އަޅުގަނޑުގެ ކާފާފުޅު މުޤައްދަސް ތާޖާއި ތަޚްތުގެ ވެރި ފިރުޢައުނުގެ ބަރަކާތް ޙާޞިލު ކުރެއްވުމަށްޓަކާ ކުރުހުޅުމައްޗަށް ތިރިވަޑައިގަންނަވާ. އެކަމަކު، އަޅުގަނޑުމެންގެ ރަށަށް ބަދަވީން ހަމަލާތައް ދިނުމުގެ ސަބަބުން ރަށް ހަލާކުވި. އެމީހުންގެ ނުފޫޒާ ބާރު ގަދަވެގެން ގޮސް ޔޫސުފް ނަމަކަށް ކިޔާ ޢިބްރާނީ އަޅަކަށް ރަށުގެ ވަޒީރުކަން ދީފި. އޭނާއަކީ އަހަރުމެންގެ ކަލާނގެތައް ދެކެ ވަރަށް ރުޅި އަންނަ މީހެއް. ރަށުގެ އާއްމުންނާ ބޮޑުން އޭނާއަށް ތަބާވި. އެމީހުންގެ ކަލާނގެތަކާ ފައްޅިތައް ދޫކޮށްލި. އެމީހުންގެ ކާހިނުންނަށް ބޭއިޙްތިރާމް ކުރި. އަޅުގަނޑުގެ ކާފާފުޅު، މުޤައްދަސް ރަންތާޖު ތުރުކުރައްވައިގެން އުޅުއްވި ކާފާފުޅު، ހިތާމަފުޅުން ގޮސް މި ކަހަލަ ކުޑަ ގޮނޑިއެއްގަ އަވަހާރަވި. އަޅުގަނޑުވެސް މިހުރީ ކިރިޔާ އެގޮތަށް މަރުނުވެ. އާމޫންގެ ރަޙުމަތްފުޅު އަޅުގަނޑަށް ލިބި އާމޫން. މަ ސާހިބާގެ މާތް ސިފައިން އަޅުގަނޑު ސަލާމަތް ނުކުރެއްވިނަމަ. ހާމާން، ކަލޭ ދެރަނުވޭ. މިވަގުތުން ފެށިގެން ކަލެއަކީ އަހަރެންގެ ވަޒީރަކަށް ހަދާފި. ދެބަސް ނުވާނެ ރަޙްމަތްތެރިޔަކަށް ހަދާފި. މަކަރާ ބާއްޖަވެރިންގެ ކިބައިން ސަލާމަތްކޮށްދެއްވާނދޭ. އޯގާތެރިންގެ ލޯބި އަޅަމެންނަށް ދެއްވާނދޭ. ހަނދުމަކުރެވޭ އެންމެ މަތިވެރި ފަރާތް. އަޅުކަން ކުރުން އެންމެ ޙައްޤު ފަރާތް. މި އަޅާގެ ކަނދުރާ ގުދުވެފާ މިވަނީ އިބަ ރަސްކަލާނގެއަށްޓަކާ. މި އަޅާގެ ކަރުނަތައް އަޅަނީ އިބަ ރަސްކަލާނގެއަށްޓަކާ. އިބަ ރަސްކަލާނގެ މަގުގަ ރަނގަޅަށް ދެމިހުރުން މި އަޅާއަށް ދެއްވާނދޭ. މި އަޅާއަށް ރަޙްމަތް ލައްވާނދޭ. އޭ ޙައްޤުގެ ވެރި ރަސްކަލާކޮ، މަޢާފް ކުރައްވާނދޭ. ޢިއްޒަތްތެރި ޝޭޚް، ބިރުނުގަނޭ. ކާކު؟ އަހަންނަކީ ސިލޯނު ނަމަކަށް ކިޔާ ކުއްޖެއް. ބައްޕަގެ ނަމަކީ ނާފިޢު. ކޮން ރަށުގެ މީހެއް؟ މިސްރު މީހެއް. އަހަރެން ގަސްތު ފެށުނީ ސަޢީދު. ޒުވާނާ ތިޔަ ހުރީ ވަރަށް ރީތި މާތް ހެދުމެއްގަ. ބިރު ނުގަނެ ރަނގަޅަށް ކިޔާދޭނަން. އަހަރެންގެ ބައްޕަޔަކީ ރަށުގެ ވެރިޔާ ފިރުޢައުނުގެ ބޮޑުބޭބެ. ފިރުޢައުނުގެ ބޮޑުބޭބެ؟ އަހަރެންގެ ބައްޕަޔާ އެއްބަނޑު ބަފާ މީހެއް. އޭނާ އެއްކުރަން ތަޚުތުގައި އިނީ އޭނަ. އޭނާގެ ލަޤަބަކީ ބާރުގަދަ ފަދަ ރަސްގެފާނު. އޭނާގެ ދަރިފުޅު އަދި މާ ބާރުގަދަ، މާ އަނިޔާވެރި. މިސްރުގެ ޒުވާނާ، ފިރުޢައުނަށް ބޮޑުބޭބެ ކިޔާ ކުއްޖާ. ކަލެއަށް އަހަރެންގެ މިތަން އެނގެނީ ކިހިނެއް؟ އަހަރެން މިތަނަށް އަންނަތާ ދެމަސް ވެއްޖެ ކަލޭ ދެކެމޭ، ކަލޭ އަޑުއަހަމޭ. ވަރަށް ސިއްރު ސިއްރުން މިތަނަށް އަންނަނީ. ކަލެއަށް އެކަމެއް ނޭނގެ. ކަލޭ ބޭނުންވަނީ ކޮންކަމެއް؟ ކަލޭގެ ދުޢާތައް ގަނޑުން ހޮޅައިން އިވޭ. ކަލޭ ކުރާ ނަމާދުތައް ފެނޭ. ކަލެއަކީ ބުދަކަށް ފޮޓޯއަކަށް އަޅުކަން ކުރާ މީހެއް ނޫން. ދުނބުރުވަމުން ފާޑުފާޑުގެ ލަވަތައް ކިޔާ މީހެއް ނޫން. ކަލޭގެ ދީނަށް އަހަރެން ވަރަށް ޤަބޫލު. އަހަރެންގެ ހިތްވަނީ ތިޔަ ދީނަށް ލިބިފަ. ކޮއެފުޅު ބޭނުންވަނީ ކޮންކަމެއް؟ ތިޔަ ދީން ދަސްކުރަން ބޭނުންވަނީ. އަހަރެން ހެއްދެވި މާތްރަސްކަލާނގެ އަހަރެންގެ މޫނު ހަވާލުކުރަން. އަހަރެންގެ ކަލާނގެ އެއީ ހުރިހާ އެއްޗެއްގެ ކަލާނގެ. އެއީ ޙައްޤުގެ ކަލާނގެ. ބިމުގެ އަނދިރިކަމުގެ ތެރެއިން އަހަރެންގެ ބައްޕަގެ މައިކައްޓަށް، އެއަށްފަހު މަންމަގެ ރަޙިމުގެ ތެރެއިން އަހަރެން ލައްވަވާ، އަދި ދުނިޔެއަށް ނެރުއްވެވި. އެ ކަލާނގެ އަހަންނަށް އިވުމާ ފެނުން ދެއްވި. ހިތް ދެއްވި. އެ ކަލާނގެ އަހަންނަށް ރޯދަ ދެއްވި. ކާށާ ބޯން ދެއްވި. ހުރިހާ ކަމެއް ދެއްވި. ތިޔައީ ކޮން ދީނެއް؟ އެއީ އިސްލާމް ދީން. އިސްލާމް ދީން؟ ކަލެއަށް ކިހިނެއް އެ ދީން އެނގުނީ؟ މާތް ﷲ އަހަންނަށް ފިޠުރަތުގެ މަގުން އެ ދީނަށް ހިދާޔަތް ދެއްވި. ނަބީ ބޭކަލުންނާ ރަސޫލް ބޭކަލުން ފޮތްޕޮތުން ހިދާޔަތް ދެއްވި. އެބޭބޭކަލުން އުނގެނިވަޑައިގަތީ އެކަލާނގެ ވަޙީގެ ތެރެއިން. އެބޭބޭކަލުންނަށް އަމުރު ކުރެއްވުނު ކަންތައްތައް އެބޭކަލުން މީސްތަކުންނަށް އުނގަންނައިދެއްވި. ނަބީ ބޭކަލެއްތަ ތީ؟ ނޫން. މާތް ﷲ ގެ ޙައްޤުގަ ތެދު ނޫން އެއްޗެއް ބުނެގެން ނުވާނެ. ކަލެއަށް އިސްލާމް ދީން އެނގުނީ ކޮން ނަބިއްޔެއްގެ ފަރާތްޕުޅުންތަ؟ ޔަޢުޤޫބުގެފާނުގެ ޔޫސުފުގެފާނު ކިބައިން. އެއީ އިބްރާހީމްގެފާނުގެ އިސްޙާޤުގެފާނުގެ ބޭފުޅެއް. އެއީ މީގެ 300އެއްހާ އަހަރު ކުރިން ރަށުގަ އުޅުނު އިބްރާހީމް ކަލޭގެތަ؟ އާ. ކަލޭ ޔޫސުފަށް އީމާންވީ ކަލެއަކީ ބަދަވީއަކަށް ވާތީ ދޯ؟ ދީނަކީ ﷲ ގެ ދީން. ﷲ އެއީ އެންމެހާ މީސްތަކުންގެ ވެރި ރަސްކަލާނގެ. ނާފިޢާ، ޒަހުރުއްރިޔާޙު ސަރަޙައްދުގެ ވެރިޔާ، ފިރްޢައުނުގެ ބޮޑުބޭބޭފުޅު. އަރިހުގަ ވަނީ ސާހިބާގެ ދެ ދަރިކަލުން، އާނޯއާ ސިނޯ. ހާމާން. މާތް ސާހިބާ ފިރްޢައުނު. މިސްރުގެ ތަޚްތުގަ ކަލާނގެ ތަން މާތް މަނިކުފާނު ވެޑުވި ދުވަހުން ފެށިގެން މަނިކުފާނަކީ ކަލާނގެ ރައްކާކުރެވިފައިވާ ކަލާނގެ. ކަލާނގެ ބޭފުޅުންނަށް އިންސާނުންގެ ތެރޭގަ ތިމާގެ ގޯހެއް ނޯންނާނެ. އިންސާނީ ހުރިހާ ގުޅުންތަކެއް އެހިސާބުން ކެނޑުނީ. ކޮންމެހެން ބޭނުންފުޅުވެވަޑައިގަންނަވާނަމަ، މަނިކުފާނަށް މަނިކުފާނުގެ ކުރީގެ އިންސާނީ ނަސްލުފުޅު ވިދާޅުވާއިރު ވިދާޅުވާނީ، ހަށިގަނޑުގައިވާ ކަލާނގެ ބޮޑުބޭބޭފުޅު، ހަށިގަނޑުގައިވާ ކަލާނގެ ދަރިކަލުން، ހަށިގަނޑުގައިވާ ކަލާނގެ އަނބިކަނބަލުން. މިގޮތަށް. އެކަމަކު ކަލާނގެ ޖައުހަރަށް ބަލާއިރު އެވަނީ އެއްވެސް ބައިވެރިއެއް ނެތް. އެއްވެސް މިސާލެއް ނެތްގޮތަށް މާތް މަތިވެރިވެފަ. ދުނިޔޭގަ ވާހެން ހުރިހާ އިންސާނުންނާ އަޅުންނާ އިހުނަށްވުރެ ކައިރިވެފަ ކުއްތަންވެފަ. އަހަންނަށް ސަޖިދަ ކުރުން މަނާކުރީ ކާކުތަ؟ ސާހިބާ، އަޅުގަނޑުގެ މި ދަރިފުޅާ ބެހިވަޑައި ނުގަންނަވާ. އެއީ ސިކުނޑި އުނި ބޯ ގޯސް މީހެއް. މާ ސާހިބާ، އަޅުގަނޑުގެ ދެ ދަރިންނާއިގެން ދަރުބާރަށް އަންނަން ސާހިބާ އަމުރުފުޅު ނުކުރެއްވި ނަމަ މި ކުއްޖާ ބަހައްޓާފާ ނޫނީ އަޅުގަނޑު މިތަނަށް މަނިކުފާނުގެ އަރިހަކަށް ނާންނާނަން. އެއީ އޭނާގެ ހަމަނުޖެހޭކަން ހާމަކޮށްދިނުމަށްޓަކާ. މި ކުއްޖާޔޯ؟ ހުއްދަ ދެއްވައިފިނަމަ އޭނާ ބަސް ދަންނަވާނެ ސާހިބާ. އަޅަމެންގެ މަތިވެރި ރަސްކަލާނގެ ހުއްދަ ދެއްވައިފިނަމަ، އެކަލާނގެއަށް ޝުކުރު ދަންނަވާނަން. ނިޢުމަތްތަކަށް ލަވަ ދަންނަވާނަން. އުޑުތަކުގެ ތަރިތަކުންނާ ކަނޑުގެ މުތީތަކުން، ބިމުގެ ޖަވާހިރުތަކުންނާ ފަރުބަދަތަކުގެ ރަންތަކުން އިބަ ކަލާނގެއަށް ޅެން ދަންނަވާނަން. އަދި އެ ހުރިހާ އެއްޗެއް ގަތައިގެން އެކަލާނގެ މަތިވެރިކަމާ މާތްކަމުގެ ފައިންޕުޅު ދަށުގައި ފަތުރާނަން. މީ ބަސްބުނަން އެނގޭ މީހެއް. ހާމާން، އޭނާގެ ވިސްނުން ބަލާލި. މިހިރަ މީހާ. އޭނާގެ ނަމަކީ ކޮބާ؟ ނަމަކީ އާނު. އާނު، މި ސުވާލަށް ޖަވާބު ދީބަލަ. މިތާނގަ ނުވާ އެއްޗެއް އެކަމަކު ވާ އެއްޗަކީ ކޮބާ؟ ވާ އެއްޗެއް އެކަމަކު ނުވާ އެއްޗަކީ ކޮބާ؟ މިހާރު މިތާނގަ ވާ އެއްޗެއް ކަމުގައި ވިޔަސް، ކަލާނގެވަންތަ ފިރުޢައުނު ރުހިވޮޑި ނުގަންނަވާ ކޮންމެ އެއްޗަކީ ނުވާ އެއްޗެއް. އެކަލާނގެ ރުހިވޮޑިގަންނަވާ އެއްޗަކީ މިތާނގައި ނުވި ކަމުގައި ވިޔަސް، އެކަލާނގެ ހިތްޕުޅުގައި ވާ އެއްޗެއް. މަރްޙަބާ. އޭ މިހިރަ މަންމަނާ، މި ސުވާލަށް ޖަވާބު ދީބަލަ. މިތާނގަ ނުވާ އެއްޗެއް އެކަމަކު ވާ އެއްޗަކީ ކޮބާ؟ އަދި މިތާނގަ ވާ އެއްޗެއް އެކަމަކު ނުވާ އެއްޗަކީ ކޮބާ؟ ވާ އެއްޗެއް އެކަމަކު ނުވާ އެއްޗަކީ ދުނިޔޭގެ އަރާމާ ޒީނަތްތެރިކަން. އެހެނީ އެއީ ވަރަށް އަވަހަށް ނެތިގެން ހިނގާދާނެ އެއްޗެއް. މިތާނގަ ނުވާ އެއްޗެއް އެކަމަކު ވާ އެއްޗަކީ އެއީ އަޅުކަން ކުރެވޭ ރަސްކަލާނގެ. ކަލާނގެ ޙައްޤުވަންތަ ކަލާނގެ. މަރުވުމަށްފަހުގަ އޮތީ އެއްކައުވަންތަ ގަދަފަދަވަންތަ ރަސްކަލާނގެ ޙަޟްރަތަށް އެނބުރި ދިޔުން. އައްލާހުތަ؟ ކަލޭ ހަލާކު ހުރި. ބަދަވީންގެ ކަލާނގެ އަޅުކަން ކުރަނީތަ؟ ހަލާކު ހުރި. އަހަރެން ނޫން ކަލަކު ކަލެއަށް ލިބިގެން ވޭތަ؟ އެއީ ދެން އަޅުކަން ކުރާ މީހެއް. އައްލާހް. އެއީ ކަންޢާނީ ޔޫސުފްގެ ދީން. މޮޔައިންނާ ނިކަމެތިންގެ ދީން. އަހަރެމެން އެ ބަދަވީންގެ ދީން ފޮހެލައިފި. އޭނާގެ ޤައުމު ނައްތާލައިފި. ސާހިބާ އެހެނެއް ނޫން. ސާހިބާގެ ޤައުމު ނަޖިހުންނާ ބަދަވީންގެ ވިޔާނުދާކަމުން ޠާހިރު ކުރެއްވެވި. ކުޑަ ކުޑަ މީސްކޮޅެއް ފިޔަވާ. އެއީ މަރާލެވުނު ފައްސާލެވުނު މީހުންނަށްވުރެ މާ ނުރައްކާތެރި ބައެއް. އެއީ ޔޫސުފްގެ ޤައުމުގެ މީހުން. އޭނާގެ ދަރިކޮޅުގެ މީހުން. އޭނާގެ އަޚުންގެ ދަރިކޮޅުގެ މީހުން. އެއީ ބަނީ އިސްރާއީލް މީހުން. ކިހިނެއްތަ އެހެން ވާނީ؟ އަހަރެން އެމީހުންނަށް އަނިޔާކުރާނެ ވެރިންތަކެއް ލެއްވި. ހުދުކޯޅުތައް ހެދުމަށާ ހިލަކެނޑުމަށްޓަކާ ޖަނަވާރުތަކެއް ލައްވާ މަސައްކަތް ކުރުވަން އެމީހުންނަށް ޖެއްސި. ގަސްކެނޑުމަށާ ދަނޑުފަޅުތަކުގަ މަސައްކަތް ކުރުވަން އެމީހުންނަށް ޖެއްސި. އެކަމަކުވެސް މީހުން ވިހާ ވަރަށް ގިނަވެއްޖެ. މަ ސާހިބާއަށް އެމީހުންގެ ނުބައި އަސަރު މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވަނީ. މުޅި ރަށް ފަސާދަކޮށްފި. ސާހިބާގެ ތިޔަ އިއްޒަތްތެރި ހަށިކޮޅާ އަދި އާއިލާއެއް ގާތް މީހެއްގެ، ތިމާގެ މީހެއްގެ އަގީދާއެއް ވަނީ މުޅިންހެން ފަސާދަކޮށް ނިންމާފަ. އަދި ތިޔަ އިއްޒަތްތެރި ސާހިބާ ނިކަމެތިކޮށްފަ. ކޮބާތަ އަރުވާލެފައި އޮތީ؟ ސާހިބާ، އަޅުގަނޑަކީ ލަފާ ދަންނަވާ މީހެއް ނޫން. މަޝްވަރާ ދެއްވާ ފަރާތަކީ މާތް އިލާހު ހާމޫން. މިއަޅާ ހާމާނެއް ނޫން. ކަލެޔަށް ބާވާލެއްވީ ކޮން އެއްޗެއްތަ؟ ނިމުމެއް ނެތް ތަޚްތުގެ މަތީގާ އިންނެވި ހާމޫންގެ ދަރިކަލުންނޭ. އިންތިޒާރު ކުރައްވާ. މިހާރު އަޅުގަނޑަށް ވަޙީ ބާވާ އެބަ ލެއްވޭ. ހާމޫން އޭނާގެ ދަރިކަލާނގެއަށް އަންގަވަނީ، ބަނީ އިސްރާއީލް ބާގާގެ ފިރިހެން ކުދިން ކަތިލުމަށް، އަންހެން ދަރިން ދޫކޮށްލުމަށް. ވަޙީ ކުރައްވަނީ، ޢިބްރާނީ އަންހެނުން ވިއްސަން ދެ ފޫޅުމަޔަކު އުޅޭ. އޭގެ ތެރެއިން އެކެއްގެ ނަމަކީ ޝިފްރާ، އަނެކާގެ ނަމަކީ ފުވާ. އެ ދެ މީހުން ގެންނަވާ މަނިކުފާނު ވިދާޅުވޭ، ޢިބްރާނީ އަންހެނުން ވިއްސަން ގޮނޑިމަތީ އިންނައިރު، އެމީހުންނަށް ފަރުވާ ބަހައްޓާ ރަނގަޅަށް ބަލާތި. އެ މީހަކު ފިރިހެން ކުއްޖަކު ވިހާފިނަމަ މަރާލާ. އަންހެން ކުއްޖެއްނަމަ ދުނިޔޭގަ އުޅެން ދޫކޮށްލާ. އެ ދެ ފޫޅުމައިން ގެނޭ. މި ޢަރުޝު މައްޗަށް ކަލާނގެތައް އަހަންނާގެން ރައްކާވުމުގެ ކުރިން، އަހަރެންގެ ހަށިގަނޑުގެ ބޮޑުބޭބެ ކަމުގައިވާ ނާފިޢާ، ކަލޭގެ މިހިރަ ދަރިފުޅުގެ މޫނު އަހަންނާ ދުރަށްލާ. އޭނާ ރަނގަޅަށް ބަލަހައްޓާ. އަހަންނާ ބެހޭ ގޮތުން އޭނާ އެއްޗެއް ބުންޏަ ނުދީ މީހުނާ އެކަހެރި ކުރޭ. ނާފިޢާ، މިއަދަށްފަހު އަހަންނަށް އޭނާ ފެނިއްޖެނަމަ، ނުވަތަ އޭނާ ކުރި ކަމެއްގެ ވާހަކަ އިވިއްޖެނަމަ، އޭނާ މަރާލާނަން. އަދި ކަލެޔާ އޭނާގެ މިހިރަ އަޚުވެސް އަހަރެން މަރާލާނަން. މީ އިބްރާނީން އުޅޭ ހިސާބުގަނޑު. މިއީ އެމީހުން ތެރޭގަ ހިމެނޭ ލާވީންގެ އާބާދީ. މިއީ އިމްރާން ބުނު ޔަޝްޢަ ބުނު ތާތާ ބުނު ލާވީގެ ގެ. މިއީ އިމްރާންގެ އަންހެނުން ޔޫކާބީދްގެ ޖިފުޓި. އެއީ އަހަރެންގެ ބޮޑުބޭބެގެ ކުއްޖެއް. އަހަރެން އެތެރެ ބަލާލާނަން. ބޭފުޅާ، ކިހިނެއްތަ ވީ؟ މިސުރުގެ މީހުންގެ އާދަކާދައިގެ މަތިން ހިތާމަގެ ކަޅުހެދުން ލައިގެން ތީނީ ކީއްވެތަ؟ މަރުވީތަ؟ މަރެއް ނުވޭ. އެކަމަކު ބައްޕަ އަޅުމަސައްކަތަށް ގެންދެވިއްޖެ. އަޅުމަސައްކަތުން އެނބުރި އާދެވިއްޖެނަމަ، އެމީހަކަށް އަލުން ދުނިޔެއަށް އާދެވުނީ. މަންމަ ކޮބާތަ؟ ކީއްކުރަންތަ؟ ރަސްގެފާނުގެ އަމުރަށް ބަލާލަން ވެގެން. އެމީހުން ވަންނާނެތަ؟ ނޫން. ގޭތެރެއަށް ނުވަދޭ. ކަލޭމެން އެގޮތަށް އަމަލު ކުރާކަށް ރަސްގެފާނު ނާންގަވާ. ކަލޭމެންގެ ތެރެއިން އަމުރަށް ނުކިޔަމަންތެރިވާ މީހުން ރަސްގެފާނުގެ އަޚު ސިންހޫތާއަށް ރިޕޯޓް ކުރާނަން. އޭނާގެ އިންސާފުވެރިކަން ކަލޭމެންނަށް ރަނގަޅަށް އެނގޭނެ. އަހަރެން ނުކުންނަންދެން ކަލޭމެން މިތާ ތިބޭ. މަށާއެކީ އާދޭ. ޔަޢުޤޫބުގެ ލާވީގެ އަވަށުގާ ޔަސްހަރުގެ އިމްރާނުގެ ގެޔަށް ފޫޅުމާދައިތަ ސިފްރާ ވަދެއްޖެ. ޔޫކާބިދް، ކަލޭ ތީނީ ބަލިވެ. ދަރިފުޅު ވައްޓާލާފަ އަރާމު ކުރޭ. ކަލެޔަށް މަރިޔަމާ ހާރޫން ފުދޭ. ނޫން ސިފްރާ. އެއީ އިބްރާހީމްގެފާނުގެ ދީނުގަ ޙަރާން ކަމެއް. ކަލެޔާ ކުރިމަތިވެފައިވާ މުސީބާތްތައް ނިކަން ދެކިބަލަ. ކަލޭގެ ފިރިމީހާ އާދެވޭނީ ކިތައް މަސް، ކިތައް އަހަރު ފަހުންތޯ ނިކަން ރަނގަޅަށް ވިސްނާލަބަލަ. ކިހާ ދުވަހެއް ވަންދެން ތިޔަ ކަޅު ލިބާސް ލާނަންތަ؟ އަޅުމަސައްކަތަށް ގެންދާ މީހުންގެ ހަށީގަ ހަވާސް ހިނގަނިކޮށް، ފިރުޢައުނު އެމީހުން ދޫކޮށްލާނެތަ؟ އެމީހުންގެ ތެރެއިން އަނބިދަރިންގެ ގާތަށް އަންނަނީ ކިތައް މީހުން؟ އަޑުއަހާބަލަ. ދުވަސް ނުފުރެނީސް ކުއްޖާ ވައްޓާލާ. އެބުރައިން ސަލާމަތްވެގަނޭ. ހާމާނާ ފިރުޢައުނުގެ ނުބައިކަމުން އޭރުން ކަލެޔަށް ސަލާމަތްވެވޭނެ. އެއީ އަހަރުމެންގެ ދީނުގަ ޙަރާން ކަމެއް. ފުރާނަޔަކީ އޭގެ ވެރި ފަރާތުގެ މިލްކެއް. މާތް ﷲ ޚަލްޤެއް ހައްދަވާފަ، އެ ޚަލްޤެއްގެ މަތިން ހަނދުމަނެތި ނުކުރައްވަވާ. ޢިބްރީ އަންހެނުންގެ ތެރޭގަ ތިބި މާބަނޑު މީހުންގެ ލިސްޓު ނެގުމަށް އަހަންނަށް އަމުރު ކުރެވިގެންވޭ. އެއީ އެމީހުން ވިހާ ދުވަސް ރަސްގެފާނަށް އެނގިވަޑައިގަތުމަށްޓަކާ. އޭނާ ފިރިހެން ކުދިން ޤަތުލައްވަވާ، އަންހެން ކުދިން ދޫކޮށްލައްވާ. ސިފްރާ. މަރިޔަމް ވިހޭ ދުވަހުން ފަށައިގެން ކަލެއަކީ އަހަރެންގެ އެންމެ ބޮޑު ސިއްރުވެރިޔާ. ކުރިމަތިވި ކަމެއް މިއޮތީ ކުރިމަތިވެފަ. ކަލޭގެ ލޯބި އަހަންނަށް ފައިދާ ކުރަނިވި އެއްޗަކަށް ވެދާނެ. ޔޫކާބިދް، ބިރު ނުގަނޭ. ލިޔޭ. މިގޭގަ މާބަނޑު މީހަކު ނެތް. ޔޫސުފްއަށް ސަލާމް ހުރޭ. އަހަންނަކީ މަރިޔަމް. މަރިޔަމް؟ ކަނބުލޭ ސަލާމް ހުރޭ. މިހިރީ ފެންބަނޑިޔަލެއް. މިހިރީ ހިމަގޮދަންކޮޅަކާ އަދި ލޮނުކޮޅެއް ވެސް. މަންމަ ކިހިނެއްތަ؟ ހާރޫން ކިހިނެއް؟ ރަނގަޅު. އާ މީހަކު އަހަރުމެން ގެއަށް އަތުވެއްޖެ. ބައްޕަތަ؟ ބައްޕައަށް ވާނަމަ ކިހާ ރަނގަޅު. އޭނަޔާ ބެހޭ ޚަބަރެއް ނުލިބޭތަ؟ ނުލިބޭ. ކަލޭމެން ގާތަށް އައީ ކާކު؟ އަހަރެންގެ އަދި ހާރޫންގެ އަހެއް. ކާފަގެ އިމްރާންގެ ދަރިއެއް، ކާފަ ކުއްޖެއް. ޔޫކާބީދު ދުވަސް ފުރާތަ ވިހެއީ؟ އާ. ކޮންއިރަކު؟ އިއްޔެ ރޭ. އަހަންނަށް އިވިފައިވާ ގޮތުގަ ފިރުޢައުނު އަމުރުކޮށްފައިވަނީ ފިރިހެން ކުދިން މަރާފަ އަންހެން ކުދިން ބައިތިއްބުމަށް. މާތް ﷲ ގަންދީ ބުނަން ކާފާ. އެކުއްޖާ ކިބައިން އަހަރުމެންނަށް އަޖައިބު މެނުވީ ނުފެނޭ. މަންމަ މިކުއްޖާގެން ބަލިވެ އިނީއްސުރެ ހެޔޮ ހުވަފެންތަކާ ހެޔޮ ހަބަރުތައް މެދުނުކެނޑި މަންމައަށް ލިބެމުން ދިޔަ. މަންމަގެ ހިތް އެކަމުގެ ސަބަބުން އުފަލުން ފުރިފައިވޭ. ބައްޕަ ނެތުމުން ލިބުނު ހިތާމައަށް ހަމްދަރްދީވެސް ވެވުނު. ކާފާ އިއްޔެ މަންމަ ވިހަން ވެގެން ބަނޑުގަ ރިއްސަން ފެށުމުން މުޅި ގެޔަށް އަމާންކަމާ ހިތްހަމަޖެހުން ވެރިވެގެން ދިޔަ. ކުޑަކުޑަ ހާރޫން ވަރަށް އަރާމުގަ ނިދި. އެއްވެސް ރޮއިލުމެއް ނެތި. އެކުއްޖާ ވިހެއުމުން އަހަރެން ދެލޮލުގެ ދެމެދު އަލިވެގެން ދިޔަ. އަހަރެން އެކުއްޖާ ބަލާލުމުން މުޅި ގައިން ހީބިހި ނަގައިގެން ދިޔަ. އަދި އެކުއްޖާ ދެކެ ލޯބިވުން ހިތަށް ވަދެގެން ދިޔަ. ކާފާ ދޮގެއް ނޫން މިހަދަނީ. މުޅި ގޭތެރެ ފުރިގެން ދިޔައީ ގޮމަކަސްތޫރިއަށް ވުރެ މީރު ވަހަކުން. ހުރިހާ މީރު ވަހަކަށް ވުރެ މީރު ވަހެއް. ކާފާ މީ ހަދައިގެން ދައްކާ ވާހަކައެއް ނޫން. އެކުއްޖާ ދުނިޔޭގަ އުޅެފިނަމަ، އޭނާ ވާނީ އިބްރާހީމްގެފާނު ޞާލިޙު ދަރިކަލަކަށް. މަންމަ ބުނާ ކަހަލަ، އަހަރެން މި ވިހެއީ ސިއްކަ ޖައްސާފައިވާ ނަބީ ބޭކަލެކޭ. އެއީ ފަހު ޒަމާނުގެ ނަބިއްޔާއޭ. ނޫން ކަނބުލޮ. އޭނާ ދުނިޔޭގަ އުޅެފިނަމަ އޭނާ ވާނީ ބަނީ އިސްރާއީލުންގެ ގާތަށް ފޮނުވޭ މަތިވެރި ރަސޫލަކަށް. ފަހު ޒަމާނުގެ ނަބިއްޔާ ވެވަޑައިގަންނަވާނީ އެންމެހާ މީސްތަކުންނަށް ފޮނުއްވޭ ރަސޫލަކަށް. ދޮން މީހުންނަށާ ކަޅު މީހުންނަށް، ތަފާތު ޖިންސްތަކަށް. އިބްރާހީމްގެފާނާ، އިސްމާޢީލްގެފާނާ، އިސްޙާޤުގެފާނާ، ޔަޢުޤޫބުގެފާނާ، ޔޫސުފްގެފާނުގެ ފަތްފުށްތަކުން ކިޔާފައިވާ ގޮތުގަ، އެންމެ ފަހު ނަބިއްޔާ ރައްކާވާނީ އިސްމާޢީލްގެފާނުގެ މައިކަށިފުޅުން. އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔަވަން އަހަރުމެންނަށް އަންގަވާފައިވޭ. އެކަލޭގެފާނު އަދި ވަނީ މާތް ﷲ ޣައިބުގަ. ސާހިބާ އެންމެ މަތިވެރި ރަސްކަލާނގެ. ޢިބްރީ އަންހެނުން ބަލަން ފޮނުއްވެވި.